안녕하세요. 자미연보살입니다. 지금 날이 좀 풀렸죠? 네. 선생님 그 입춘에 행사도 한번 하셨었잖아요. 네, 그럼요. 요즘 바쁘신 것 같은데. 5일 동안 했어. 어떤 행사였어요? 입춘에 이제 액매기 했죠. 액매기. 액매기 이제 신도분들 1년마다 또 매년 구슬하면 좋겠지만 또 구슬 못 하시는 분들은 액매기도 치성으로 이제 하는 거예요. 그래서 정말 액매기 잘하면 1년에 큰 구슬 한 만큼 그 효과가 있죠. 그래서 하루 만에 끝나는 게 아닌가 봐요. 아니 이제 여러 집을 해줘야 되니까 그렇다고 요새는 뭐가 맞다 틀리다는 저는 얘기하는 건 아니지만 그 이제 막 이렇게 단체를 하시는 분들도 있는데 저는 그래 아직까지 그냥 옛날 방식으로 한 집씩 한 집 한 가중을 이렇게 이제 그 굿 대신 못하니까 굿을 못하니까 작은 치성으로 빌어준다 해서 그렇게 하고 있습니다. 네. 네. 오늘도 남자분의 사주를 한번 들고 봤는데요. 남자분. 이분께 아주 중요한 미래가 기다리고 있어서 한번 봐주시면 좋겠습니다. 야, 우리 장씨도 우리 나라 대주님아 앞으로 지금 인간의 동법이 많이 나셨구나 그래. 이분이 인간의 동법이 많이 나서 좀 잘하셔야 되겠다 그래. 자칫 잘못하면 내가 내 자리 내놓고 남 주는 격이 될 수가 있겠다 그러시네. 그래서 공든탑이 무너지겠느냐 하지만은 그 무너지는 수가 있을 수가 있겠다 그래요. 그래서 내 자리에 이동수라든지 변동수 이런 것들이 지금 쌓아 놓은 것들도 있겠지만은 뭐 좀 변수가 또 있었어. 작년 올해 넘어오면서 변수가 있었고 또 큰 자리 매김 또 내가 문서가 큰 문서가 들어오는 내 자리도 있었지만은 또 한 번의 큰 변수 내가 내 자리 내놓을 수 있는 그 변수가 있겠다 이렇게 그래서 수가 크게 좋지는 않겠다 그래. 정말요? 선생님 목소리 계속 잠기나? 인간의 동법이 들어왔다 그러는 거 보면은 내 주변에 사람들을 조심해야 되겠다. 우리 장씨에도 대주님아 잘 들으셔라 그러잖아. 딱 첫 마디가. 그죠? 그래서 주변에 인간 관리를 잘 하셔야 되겠다. 내가 믿는 도끼에 발등 찍히는 일이 괜히 있는 일이겠냐? 그래서 올해 이렇게 보니까 1월, 2월 지나가고 3월이 들어서면서, 그지? 3월이 들어서면서 뭔가 사람들을 하나씩 쌓아놓은 게 보여요. 지금 쌓아가는 게 보이는데 3월이 지나가면서 그 중간 정도에 있는 그 한 단계, 두 단계, 세 단계로 나눠서 본다고 하면 한 중간 정도에 있는 사람들이 싹 빠져나가는 게 보여. 엄청 큰일인데. 자기가 믿었던 사람들인데 그치. 나가는 거죠? 내가 지금 만들어 놓은 사람들이지. 그래서 이분이 근데 작년에 내가 자리가 좀 한번 작년이라고 하면 지금 아직은 우리가 볼 때는 아직 을사년이지만은 지금 2026년이 됐잖아요. 그래서 을사년을 얘기하는 거예요. 2025년. 네, 한번 자리가 변동이 내가 도장을 찍는 큰 변동은 있었다 이렇게 보이거든. 그러면서 뭔가 그것까지는 괜찮았는데 그러면서 그 마무리 단계인 건지 시작 단계인 건지 마무리와 시작이 동시에 된 건지 인간의 동법이 보인다 그래. 그래서 뭐 이렇게 모습도 보여주시지만은 이제 개인 점사가 아니니까 그 인간의 이제 모습은 조금 약간 이분이 생김새가 엄청 잘생기거나 특징이 엄청 있는 얼굴은 아닌 걸로 보여요. 근데 목소리가 약간 이렇게 샜나? 목소리가 돌아오지를 않네. 그리고 또 이제, 이 주변에 또 들어올 때
약간 요 분하고 비슷하게 생겼는데 머리가 이렇게 그 없는 건지 하여튼 요런 분의 인간의 동법이 보여. 맞아요. 그래서 좀 조심을 하셔야 되겠다 이렇게 보여요. 맞습니다. 할머니가 이렇게 일러주셔. 그래서 이제 그런 인간바람이죠. 인간바람을 조심해라 그러시면서 올해 이제 3월달 지나가면서 분명히 그 바람이 불겠다. 선생님이 말씀하신 머리가 없어 보이는 분의 인간 동법이라고 하셨잖아요. 네네. 그 머리가 없는 분의 지지자들은 이 사람 보고 배신자라고 하거든요. 이 사람이 배신해서 지금 이렇게 된 거다. 네. 그 머리가 벗겨지신 분이 좀 안 좋거든요. 그래서 이 사람 보고 배신자라고 막 하거든요. 그런 것도 영향이 좀 있겠죠? 이 사람이 근데 배신을 진짜 한 거예요? 이분이 네. 이 분은 주변에 내가 정권을 장악한다든지 뭔가 힘을 키우고 싶다든지 이런 욕망이라든지 이런 건 굉장히 큰데 주변에 좀 휘둘림이 있어. 내 중심이 어떻게 보면 조금 약해. 그래서 주변의 그 기운에 의해서 내가 좀 피해를 좀 보겠다. 이렇게 보여요. 예. 할머니가 그래서 인간 동법을 조심하라는 거야. 자꾸 변화 변동이 생길 때 사람이 들고 나는 거. 그죠? 사실 이분이 약간 좀 대장의 자리에 앉아 계시는데 그럼 사실 휘둘리면 안 되는 거잖아요. 그죠? 그러면 계속 이제 선생님이 시작이라고 말씀하셨듯이 지금 앉은 지 얼마 안 됐어요. 그래서 자리가 바뀐 맞아요. 거네. 근데 네. 또 자리가 또 변동이 생기겠는데. 그 변동은 나쁜 거 아까 말씀하신 그렇지. 것처럼 내 자리 나쁜 거예요. 놓고 내 자리 내놓고 남 주겠다고 나오니까는 이거는 수가 좋은 수는 아니에요. 그럼 그건 휘둘림 때문에 그렇게 되는 걸까요? 그렇지. 사실 이분이 엄청 막 노력하고 있어요. 뭐 본인의 자리를 지키려고 엄청 뭐 노력하고 계시는데 아까 말씀드린 것처럼 그 라인 같은 게 있잖아요. 회사를 보면 그 라인을 원래 그 라인을 타다가 노선을 바꿨어요. 그 노선을 바꾸고 나서 이 당대표 자리에 앉은 거거든요. 그럼 이분은 성공을 위해서 지금 열심히 달리고 있는 걸까요? 그치. 조금 아까 이제 그 얘기 나왔잖아요. 할머니가 말씀해 주셨잖아. 내가 무언가 내 자리를 장악하고 정권을 잡든지 하기 위해서 무지하게 노력하는데 주변에 이 휘둘린다는 거. 그래서 꼭두각시가 될 수도 있다라는 거죠. 높은 자리에 앉아 있지만. 그러면 이분은 이 자리를 지키려면 어떻게 해야 돼요 지금? 지키려면 네. 선생님이 쫓겨날 수도 있다고 그러셨으니까. 내 망실수가 들어갖고 쉽지 않겠다고 그래. 우리가 점사 볼 때 이런 수가 들었다 그러면 그게 좀 비껴나가기가 쉽지 않더라고요. 진짜요? 그래서 우리 점사가 들어오면 사람들이 보통 다 보셨어요 이러는데 그게 몇 마디 안 하면 그게 끝나 사실은. 근데 이제 그렇게 안 되려면 어떻게 해야 돼요? 그러면 이제 뭐해서 탈이나 인간 동법이잖아요. 그러니까 인간 동법을 잘 달래고 풀어야 되겠다 이제 이렇게 보이는 거지. 근데 이 분이 워낙에 그 주변에 그런 기운을 잘 타는 분이에요. 그러니까 귀가 얇은 거랑은 달라. 예, 귀가 얇은 거랑은 달라요. 그래서 이 흐름을 잘 끌고 가야 돼. 되게 어렵겠네요 이분은. 그치. 기운을 잘 타니까 어쩔 수 없는 거잖아요. 그러니까 조금 어렵게 보여요. 일단 누군지 알려드리고 좀 더 질문해보겠습니다. 이분은 지금 현재 국민의힘 당대표이신 장동혁 의원입니다. 그 배신했다는 분이 제명된 한동훈님인데요. 예전엔 친한계라고 불리던 장동혁님이었는데 그 윤석열 탄핵 때 노선을 바꿔서 친윤 라인으로 탔다라고 보이고 있어요. 그러니까 둘이 한 배를 탔다가 밀어낸 격이 됐어요. 그렇게 하면서 한동훈 지지자들은 배신자다. 성공을 위해서 배신했다. 이렇게 소리를 듣고 있거든요. 이분을 이렇게 딱 그렸을 때 이 컨셉이 네. 그 전 윤 대통령하고 비슷하게 가는 아 그래요?
송두각 씨 같은 그런 모습? 둘의 궁합은 어때요, 선생님? 누구? 바로 저희 한동훈 대표 보셨잖아요. 둘의 궁합은 어때요? 둘이 둘의 안 맞죠. 안 맞을 수밖에 없는 게 한 분은 내 갈 길만 오로지 바라보고 가고 한 분은 주변을 잘 살펴서 가는데 여기 이 분이 누구? 이 한 대표가 네. 한 전 대표님이 원래 이제 자기 갈 길만 가는 분이야. 오로지 자기 갈 길만 가는 분이란 말이지. 그래서 그 뜻에서 어긋난다 싶으면 성공을 위해서 가야 되잖아. 원래 내 뜻이 이거면 가야 되는데 안 가. 갈아타서 그 갈아탄다는 게 다른 데로 배신자로 갈아타는 게 아니라 내 뜻이 맞는 대로 가는 거야. 길을. 그러니까 자기는 그냥 자기 원래 길에 있다고 생각을 한다고 이분은. 그리고 이 이제 그 장 대표라고 하는 분은 이 타고난 성향 자체가 할아버지가 보실 때는 배려야. 자기 딴에는 다 맞춰서 가는 거다 그래요. 할아버지가 보실 때는 점잖다. 그래서 모든 것을 다 안고 가야 된다. 좋게 얘기하면. 좋게 얘기하면 근데 많은 뜻이 있어 보입니다. 근데 이거는 학자의 길이지. 나라의 우두머리의 자리에 쓰는 길은 아니지 않냐. 그렇게 보이세요? 지금 할아버지 이렇게 말씀하셔. 어떻게 하셨어요? 이분 완전 수재 그 판사 출신이에요. 그래서 이제 조금 약하죠. 근데 이분의 꿈이 대통령이라고 부르셨거든요. 누가? 장동영님이 꿈이 그러니까 약하다고. 이거 비슷하다니까 이 저기랑 지금 약하구나. 약하다고 윤 전 대통령처럼 약해요 좀. 왜냐면 이 한 나라를 위해서 국민을 위해서 가는 거잖아. 그렇죠. 그러면 정말 욕도 먹어야 되고 카리스마도 있어야 되고 흔들리지 않아야 되고 국민을 위해서라면 그렇잖아. 그렇게 해야 되는데 약해. 너무 안고 가려고 그러고 욕을 안 먹으려고 하는 게 아니야. 안고 가려고 하는 게 그게 이제 만인을 위해서가 안 되는 거죠. 약해. 그래서 학자의 길을 가야 되는 사람이지 우두머리 그럼 왕의 그 국민을 다스릴 수 있는 국민을 위한 나라를 끌고 갈 수 있는 이런 사람은 아니다. 할아버지 이렇게 일러주셔요. 근데 어찌됐든 지금은 당대표 자리에 앉아 계시고 이제 6월달에 지방선거를 앞두고 되게 중요한 자리를 앞두고 계신 거잖아요. 네. 지금 뭐 그걸 앞두고도 뭐 집안 싸움 때문에 뭐 제명하고 뭐 지들끼리 싸우느라 바쁜데 지방선거에서 좀 이 당에서 의석을 좀 더 채울 수 있을까요? 아니 자기 자리를 내놓겠다는데 자꾸 똑같은 질문을 하고 그래. 당대표니까 이 사람은 뭐 잘해보려고 뭐 내려와가지고 뭐 민심도 한번 사보겠다고 뭐 시장 가가지고 막 우동도 사먹고 그런 모습이 보이더라고요. 자기 딴에는 노력을 하고 계셔서 궁금해가지고 여쭤보는 거. 근데 자기 자리를 내놓겠다고 보여요. 왜냐면 이 잘못했어. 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 어떤 부분에서 잘못했어요? 이 자리에 앉은 것 자체가 잘못. 할아버지, 우리 동자가 그래. 지금 어른들이 말씀을 안 해주시니까 동자가 바로 나와서 그러잖아요. 이 자리에 앉은 자체가 이 할아버지는 잘못했대. 응? 아이고야. 큰일 났대. 그럼 승리하지 못하겠네. 고생만 직살나게 하게 생겼대. 욕은 욕대로 먹게 생겼대. 지금 큰일 났대. 그럼 뭐 얼마 다시 뺏기게 생겼대 지금. 아이고 여기까지 할게요. 감사합니다.